tuning in and establish your client before legacy to the rock. And Boshnautia Chnamni. And the salt pads up from Boon's high teeth. Panono. Nunin. Ruminin. So, Nunin can get her. Yes, Friday. Propo Kojo Bor Bah Akwang. Man Proka. Hatrout and in. Kaboshnaut. Swin Kapan Yut. Kapan Ye. Away. ទីបោះឆ្នោតទៅតាមគម្រោងទោះបីជាគណៈបកសង្គ្រោះជាតិមិនបានចូលរួមផងក៏ដោយចុះគឺដូចអ្នកស្រីរ៉ូណាស្មីតអ្នករាយការណ៍ពិសេសរបស់អង្គការសហប្រជាជាតិបានចាត់ទុកថាបោះឆ្នោតថ្ងៃ 20 ខែ9កក្កដាខាងមុខនេះថាជាការបោះឆ្នោតបោកបញ្ឆោតទៅវិញបើគ្មានគណៈបកប្រឆាំងដ៏ធំនោះចូលរួមផងទេ អ្នកស្រីក៏បានទាមទារឲ្យរដ្ឋាភិបាលអាខ្វាងលោកចៅបំរាមហាមឃាត់ក្រុមមន្ត្រីគណៈបក្សសង្គ្រោះជាតិចំនួន118នាក់មិនឲ្យធ្វើសកម្មភាពនយោបាយនោះក្រៅពីនេះនៅក្នុងទំព័រ Facebook របស់ខ្លួនលោកសំរងស៊ីក៏បានបន្តអំពាវនាវឲ្យអ្នកបោះឆ្នោតកុំទៅបោះឆ្នោតនៅថ្ងៃ20ខែកក្កដាខាងមុខនេះលោកក៏បានពិពណ៌នាការបោះឆ្នោតនោះថាមានអត្ថន័យពិតប្រាកដពីការបោះឆ្នោតខ្លាយរៀបចំឡើងដោយអំណាចផ្ដាច់ការលោកថាពលរដ្ឋមានជម្រើសពីរនៅថ្ងៃអាទិត្យទី20ខែកក្កដាពី2013នេះគឺ1មិនទៅបោះឆ្នោតដែលមានន័យថាគ្រប់គ្រងគណបក្សសង្គ្រោះជាតិចង់ឲ្យគណបក្សនេះមករកនាំប្រទេស ដើម្បីឲ្យមានការផ្លាស់ប្ដូរជាវិជ្ជមានទី2ទៅបោះឆ្នោតមិនថាបោះឲ្យគណៈបកណាឡើយគឺមានន័យថាគ្រប់គ្រងគណៈបកប្រជាជនដែលយួនបង្កើតហើយចង់ឲ្យគណៈបកនេះបន្តដឹកនាំប្រទេសតទៅទៀតចំណែកឯមន្ត្រីដឹកនាំគណៈបកសង្គ្រោះជាតិឯណោះវិញគេបានសម្រេចថានឹងជួបជុំគ្នានៅថ្ងៃពុធទី2អូស្ទ្រីនេះ ដើម្បីសម្រេចជាចុងក្រោយថាតើនឹងចូលរួមការបោះឆ្នោតឬធ្វើពហិការកិច្ចប្រជុំកម្ពុជារបស់មន្ត្រីសង្គ្រោះជាតិលើនេះនឹងប្រព្រឹត្តទៅនៅរដ្ឋធានីវ៉ាស៊ីនតោននៃសហរដ្ឋអាមេរិកបាទសូមជម្រាបថាពីថ្ងៃដំបូងនៃការបើកឲ្យគណៈបកនយោបាយចូលឈ្មោះបោះឆ្នោតគឺថ្ងៃ30មេសានៅមួយអូស្ទ្រីនោះមានគណៈបកប្រជាជន ដែលយល់មកកើតមកដល់ទៀតសូមជម្រាបថាគណៈបកនេះគឺយល់វាបង្កើតជាការពិតបាទមិនថាយ៉ាងណាខ្វាងវានិយាយបដិសេធយ៉ាងណានោះទេតែគណៈបកនេះគឺគណៈបកដែលអហូជីមិញវាបង្កើតមួយទៀតគឺគណៈបកយុវជនកម្ពុជាហើយនឹងគណៈបកសង្គ្រោះកម្ពុជាគណៈបកបីនេះគេបានចុះឈ្មោះហើយបាទតាមសង្កេតមើលទៅអាចង្កៃខ្វាងវាមិនព្រមធ្វើតាមការគិតសង្កត់ពីអន្តរជាតិ ដែលទាមទារឲ្យអនុញ្ញាតឲ្យគណៈបក្សសង្គ្រោះជាតិចូលរួមការបោះឆ្នោតលើនេះនោះឡើយគណៈដឹកនាំវាស្វ័យក្តែងក្តែងអំពីលទ្ធិប្រជាធិបតេយ្យចូលរបស់វាក៏ជិះជាន់ទន្ទ្រាំលើលទ្ធិប្រជាធិបតេយ្យយ៉ាងឯកញាណវាថាល្បែងប្រជាធិបតេយ្យដែលកើតចេញពីការបោះឆ្នោតនៅកម្ពុជានឹងមិនត្រូវរាំងខ្ទប់មិនថាដោយបុគ្គលឬក្រុមណាឡើយនៅពេលដែលគូជបោ បានចាប់ផ្ដើមចុះបញ្ជីតែកជនរបស់គណៈបកនយោបាយដែលចូលរួមធ្វើការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រនៅថ្ងៃទី20ខែ9កក្កដាខាងមុខនេះហើយនោះមេដឹកនាំគង្វាក់រូបនេះនិយាយទាំងទទឹងទឺថាប្រជាធិបតេយ្យសេរីពហុបកនៅតែបន្តមិនដឹងថាមានប្រមាណគណៈបកនោះទេតែខ្ញុំថាមានច្រើនបង្គោះសម្រាប់ការបោះឆ្នោត បាទវានិយាយចឹងទាំងដែលវាដឹងថាគណៈបកទាំងនោះគឺជាគណៈបកកំពេចកំពុកវងការឡើងព្រោះតែដើម្បីបំពេញបន្ថែមលក្ខណ្ឌនតិប្រជាធិបតេយ្យឲ្យវាតែប៉ុណ្ណោះនោះវាថានៅប្រទេសខ្លះអត់ទាំងមានការបោះឆ្នោតផងហើយប្រទេសខ្លះទៀតមានបកតែមួយបោះប្រជែងគ្នាឯងក៏ចាត់ទុកថាជាដំណើរការប្រជាធិបតេយ្យដែរ បាទអាចគួរនេះវាចាត់ទុកស្រុកចិនស្រុកយួនដែលជាចវាយលឿនបែងក្បាលវានឹង
ถ้าสุดแต่ชีประเทศไปเจอจะไปตายออกหายบ้านมันดังท่าผู้ประเทศสลายคลาดโดยเจียญี่ปุ่นออสเตรเลียเกอไอ้บรรทออกัมโตรวีต่อตัวเทศบ้านเราวิธีนานโอเคแต่พวกนี้ชาวที่เราตายตัวสกอลมาตะพอลในการบอชนาบะมาเมื่อตะคางรอบวิ่งยังสมสาวสาวสหพิกรบดาวท่านหนึ่งพิจารณาเราวิ่งเราประพันธ์อนุกรหกวันตู้เต่าดอลกัมพูชีบัจการสลายตอบเป็นสุนูรบตนาเรียได้ปีสถานพิษนโยบายในกัมพูชีและใส่เฟเดริกาโมเกรินีอนุประเทศในคณะกรรมการเอรอบมาดังทาเอรอบหนึ่งบรรจุนคณะปฏิภูมิมาตามด้านสถานการณ์กัมพูชีในไทยมีคณะข้ามุนีและไม่กำหนดเอาบ้าทารัฐวิบาลควางบานรุมโลกหรือการเคารพสิทธิมนุษย์นั่งสไลเพียรจิมูลฐานเมนรูมินเมนเพราะถ้าการกรุบสิทธิมนุษย์นั่งสไลเพียรมูลฐานนี้คือเจียภายมุ่ยในนโยบายเป็นนิจกรรมนั่งเจียกรุบตรวจตรองถอยดับในประพันธ์อนุกรหกวันตูเตอร์วาเอรอบแล้วเป็นนี่กรมนุนนางเรียเอรอบก็บานสู้พองได้ถ้าตาเจียกาปิดดาวิเตดาวคณะปฏิภูสหภาพยุโรปเนาอากัมพูชีบันเทาปาเดสไซมันเอาตัวสู้สกุลกันสุขาประเทศกันป่าส่วนกรุชีตเนาอามันตีคุ้มแข่งยงตามการปรุงเปลี่ยนในประปันอนุกรหกวันตูเตอร์วาเอรอบกาอนุกรหมันยกวันนำโจลไอหนึ่งเท้ามันชอบเชี่ยบันดาหาสันหรือดอกโฮดเจ้าแต่มาดองหนองการณ์ในดำเนินการรุมโลกสุดมนุษย์ในกัมพูชีแต่ก็น่าจะทาบิบาลขวางบานรุมโลกสุดมนุษย์ชีประจำอยากบ้านจำห้อหนึ่งเอ็ดเรื่องมุกมาอยู่ไว้ขณะกรรมการรบมันจำใบตัวมันจุนขณะกรรมการไอ้เอาตัวเซอร์ของเกตในกัมพูชีนู่นสิการเพื่อให้รัฐรบจึงพวกการบ่มเปลี่ยนสุดไรเพียรมูลฐานในกัมพูชีสักไงนี้มันอายตุตูโยกบานลายอารมณ์นี้มันสนับสติกรุปรับอ่านเพียงเฟอร์นิตี้ปินิปินุมาวก็อยู่สามหายมันจีเมียนคลำซาไว้นานานุเตะรถนี้อายกิธาเดียสาสบายเป้มันซีชิมเร็วไว้ซอกราวปีกาปราปีอาสุระเจอควางมหาจังไรดาบานเจริญเจงปีนรกจันนามาวก็มันดังเตะดังใบมาบ่มเพชรบ่มพลานกัมพูชีระวังอยู่นู่นเราคนเด็ดกาฟาเตียงเหตุการปิดไงที่สร้างสมเนสาบันเจงสไตล์ปินิปินุมวยอัตบัตเอาชมวท้าปินิปินุตามแบบพิยมมาดองมาต่อตอนนี้คือเชื้อปินิปินุตามแบบโลกนึกเงินสกเรย์โดยต่อเติมการนั่นน้อมปีขมาใบขมายมวยจำนวนนักนองประเทศกัมพูชีเราจะเนี่ยอ่านอัตบัตรบอกย่อมเจริญสาอังกฤษนั่งเจริญสาขมาอันนี้ก็มาปีปัญญาชนขมาใบขมายเนี่ยดำเนินกับนัดนักแข่งโพสต์ให้ได้รับบางเรียนวิชาสร้างนโยบายนักสกอลวิชาลัยนักทวีปอาเซียนอรอบมันสมอักย่อมประมวลอัตบัตรกับอ้อได้เชื่อมันเสียสายรวยหายโยกมาดมตุกนำมุ้ยกันไล่นำใบสมรู้ลอยกลนคลายจนมันกล้าวอ่านอ่านเรียนรีนิยมเชื่อกุมนิดน้องดมนาสไลปัญญาขมายนั่งน้องกาก่อสร้างประเทศชีวิตเกิดติยมมุ้ยจมกบย่อมและบานจมรุ่งย่อมอ่านบังการนั่งบันไดเอฮาตุมปัวมุ้ยเมียนชมวท้ากุมนิดขมาย ATTP gumnitkhmae.comคนตาเมาคือมีนโลกสังสุวิตตะวันเลิกปอนดมีนในปีเกฮาตุมปวนนี้ต่ออ้างสายนกนองกาบสายวิชุขมายพิภพโลกเกฮาตุมปวนกุมนิดขมายดาวมีนใจเจงเจียปรำประเภทอย่างสามัญมีนไว้สำยำดีคือเกรนไตเช็คตมนอโดยมีนชุนทางเหลือและหนึ่งลิกเจงรูปเพียรพุ่มขมายมีนพิเศษลักเพียรนำโบลปราคเวืองดามโดงอันเจ้าเชี่ยวโจมือดาวเยสรู
ខ្ញុំនៅកំពុងប្រមែប្រមូលឯកសារនិងធៀបផ្សេងៗជាច្រើនទៀតដែលនៅមិនទាន់បានបញ្ចូលទៅក្នុងគេហទំព័រនេះមកឡើយតែនៅបច្ចុប្បន្ននេះខ្ញុំអាចចុចលើឈ្មោះប្រភេទនៃគេហទំព័រដើម្បីអានអំពីគោលបំណងរបស់គេហទំព័រមានអត្ថបទមួយចំនួនដែលខ្ញុំបានសរសេរខ្សែជាភាសាអង់គ្លេសនិងជាភាសាខ្មែរ ตัวนี้อันเมื่อรู้ถอดแต่เพชรร้านจะมาทอดไปได้ช่วงในปีเก่งเป็นปลายรบขมาในชีวิตนิยมของการต่อสู้ตั้งปีโนได้ตัวเต้นการดมบองเชื้อประชังการเชียนเปียนรบยุนฮานอยเราตึกได้ขมาหนึ่งประชังรบขมารนอบเวียดนามกลุ่มน้องคือบังหายเคยเจียเมรินทาขมาเหมือนเป็นเจ็บปุ้ยบาดบาดเต้ ยังมันโยการสมาสมัยรัวยืนตะโบกเป็นโจนสมิทในประเด็นรอดมันสังคนยุนฮานอยไอโจตกองคุยเจ้าจ้าดับบรรดาไอเนียนกับนัดในสันติสัญญาสันติเพียบที่กรมปารีสนำมาเป็นประมุ่นโดยเก้าสมุยเที่ยวกูจะประเภทวิดีโอเมื่อรูปถอดในสกามเพียบแต่ตึ้งหนึ่งปัญหาตกเต้หนึ่งสดับเพลงกับดอเที่ยว อ่านชีวประวัติวิจัยชีวสังขารรวมย่อมจะเป็นสังเวยในเจริญสากไม้บางได้ย่อมมันได้บางสกอลหรือบางชั่วโลกสารสุขในหลายเต้แต่ย่อมส่งออกคนโลกแต่บางอ่านสายอย่างปีเกะตุ่มปอร์บอกย่อมพร้อมทั้งบางโยกอัตบัตรบอกย่อมมวยจำนวนต่ออ่านสายด้วยมหัยได้จะพวกย่อมเดือดใจแต่โลกบางตัวสกอลต่ำไรในอัตบัตรบอกย่อม ตกโลกเชื่อเรื่องอัตบัติย่อมต่ออ่านซ้ายและจิตการมุ้ยละอ้อภาษาหน้าสำหรับจงได้เพราะบาจิกาเพชรถาไม่ยืนจางเป็นโจจัดอ่านดิปิเซอ่านอเปียเว่ยได้ดำเนินเอากิจแทนทุกและจิตไม่ยืนเป็นปฏิสัยการตับติดหลังบาจิมลูกยิ่งยืมลูกโลกสร้างสวิตไลน์ตามเป็นชื่อขมาปีภูมิโลกธาเมียนสตับมันส้มไอโลกน้อมเปี่ยสมใดเป็นเต็ก รวมกับแจตาอาความมะคะเมื่อแต่ท่าจะเพลงหนุ่มเป้ยยังเป็นบานโยกจะตุ่มด่านในจุ่มลายบอลโลกเต้ยยังเจ็บกลมเนี่ยได้ประกันกรุบการนายน้อมจากตุ่มขมายท่าเอาใจลมเอาคลื่นเอาใจประกันเพียบเรียบสาแต่ยังก็เจเนี่ยเอากระเศร้าเปียจากตุ่มขมายและบานนายน้อมได้ท่าอาวิทย์โยมอเถอกังอาตรองโยมอเถอกรรมอาซ้ำหรือย้ำโยมอเถออกดับ คือถ้าอาไว้ไว้อันเมียนสาระสำคัญในครองชีวิตยังจำเนื้อถ้ากาเจเป็นเจ้าวิบังไฮเนากับเศร้าในมูลหายตัวเนี่ยเจคือถ้าเธอไว้เจเป็นการก่อนเอาเศร้าแต่กาเจเป็นเจ้าบนนอกสู้จะวิ่งบากาเจเป็นเจ้าหุ่นสายในเจ้าดึกในเป็นเจ้ากาขมายกระห้องโปโปดเป็นเจ้าในบอนระบบอำนาจราชการอาเธออาจจะขังรูกระบองนี่ เวียขาดบังเอาไว้คลาเต้เสียงทรัพย์บางลูธาเมียนลูกตางลูกเยี่ยคลาปองดอกใบเชิงชื่อเจ้าสมเพลียนอ้อมมือหรือเยี่ยมหายเสียงเจือบกวนมันเนี่ยกรุบหนึ่งอนุวัตกาเพลียนประดาวรบจ่าตุ่มขมายถาทนไว้นังใดไฟไว้นังมอดเมียนสนับไปชื่อขมายปีพบโลกระบอลโลกสร้างสุดเป็นมันเนี่ยอีเมลโตรมลึกย่อมถาตุ่มเจ้าจะหาหุ่นสายถาสมได้ในโจเป้ จ้าเวียไฟเอาไว้หนึ่งมอดพระลูกสร้างสุเวศไอ้เตาเรียนยิ่งชิงจะโบยมอดบนใต้ทำใบหาวหุ่นแสนอารมณ์สิงไรเดียวจะวิ่งโดยจะประทับไม่ในรุ่มในยานชายกับโป๊ดที่หาวโลกในยอดมันตรีเจ้าบรามครูคงชีในประเทศเยอรมันบานอารมณ์ลึกมนุษย์โลกธาเนี่ยมันอาจบานเสือเผาหายมันบานเรียนเอาไว้ซักปีเสือเผาหนุ่มเลย การพิจารณาปีปนดับมวยเมื่อสตรีขมายเยอะมันเนี่ยชมเนียงสวัสดนาสุขคมไปขจรปริญญาบัตรบัณฑิตในนโยบายในสายตะเกงในสกอลวิเชลัยเกรมอนเกรมอนทั้งเกรดเวนยูนิเวอร์ซิตี้นรัตแคลิฟอร์เนียบางตัวการยศรับพิจิมหายเนียงกับบัณฑิตอัตบัตรเยาวชนจำนวน5สมุยอัตบัตร โยกตัวจองกรองเจียสุเผาดับบอกปุ่มซ้ายดาวซาชีวกรรมซิลิบริสกราวมจำนองเชื้อถ้าWhat is your 10 minutes worth ในใจเจียกรรมปีจุ่มกูก
สมจริตธาเนียงสวัฒนาสุทมจะโกนเคลย์ใส่ขม่าอายุประมุยชนำดาราปุกมาดายเนียงบานปุงรถเจงบิบจะสมัยนะใครกับปองจ้ามชัวต่อการคายบัดลำบองแต่บันเตาโยเทียโปโปจับโยกตัวด่าจุมรุมการเงี้ยคลายกระห้องกาปิชนำแบบปันประบุนร้อยจัดสับรำดาวจัดสับประบุนไอ้บัตรลายถ่าดำเซลไอ้บานใบตอนจุมรุ่นใบดองน้องปิชนำดาวเลือดตุ่มหงได้มือให้ตาเราเตือนเงี้ยเงินอายุดับชนำดับชนำแบบปันประบุนร้อยจัดสับประบุนเงี้ยบันรถกิจปีจุมรุมโปโปตัวจิโรกาวน์เราจุมรุมสไรกาในเจดังขมายไทยเราได้ชนะมาปันประมูลร้อยแปดสิบมวยเราชนะมาปันประมูลร้อยแปดสิบสมบัติตัวเจนได้ใส่กาดายน้องมุนเปิลสุภาดันเนียงมันจองกรองเราเจอโรคบอบปุ่มเนียงมันส้มไอ้ขมสุเซสกันได้ตัวตัวสกอลอะโนเลชเมนน้องน้องสุภาเนียงย้ำก็มาสุเซใจน้องสุภาเนียงถ่าดำนาจุบิดระวมมนุษย์คืออาจารย์นะการจมอ้อมเป็นชีวิตเจ็ดระบอบชีวิตก็อาจารย์ได้ย้ำบานอตุการจองกรองอัตบัติเจสเพลนี้จูนดาวกรูนเฟงใส่ขมารุมนี้ได้ชีวิตบรรเทาลุ่มค้านได้สาการรุ่มลุ่มสลับในระบอบสาธารณรัฐและย้ำบานควบคุมจึงวิเชียรได้ย้ำบานอตุจูนยูเวจันยูเวเนรีแนวโปรตีการพิเชียนแนวตันไลน์เซนเซนและไททีในจุนโปส่งไอเปี้ยสมได้ทั้งหลายนักน้องอัตบัตน้องสุภาพบุรุษจุนเลือกสวยวิญญาณจุนริ้งเสลทว่าหนึ่งจุนริ้งไอเกิดเพื่อสกรรมมาเพียบได้สกเรย์คลาหานหนึ่งสกเรย์ไฟสโนดำไปจับโยกบ้านแล้วสกเรย์เพียบได้ปลุกเกสไฟโรคเมียนไปโยบันขมายได้บานอ่านสุภาพรวยหายต่อสมได้จุนน้องจังบอกปลายสุภาพนุเกี่ยวเทศกาลไม้ดำไปเกี่ยวพอประหยัดนอนในอ่างไม้แต่จำน้องระบบเก๋เหมือนบ้านสมรักลายดำไปเกี่ยวพอดำเนียนจูเนี่ยได้อายจังดังยำสมสแกนตุ่มปัวคลาคลาจูนลงในเนียงเนียนตารางเนียติกาเปียโอตือหนึ่งอารามปกตาวางเนียงสวัฒนาสุขมและสับง่ายเกี่ยวบันดึกในวิเชียรสร้างนโยบายหนึ่งแซตเต็กเป็นเจ้าศาสตราจารย์นรัตแคลิฟอร์เนียจับจมูกนี้ได้คืออัตบัตสกเรย์ตัวตัวสกอลในพยัมบาลสุเซจูเนียงอารุณเนียงมีสับจิตีกรุประบาลชมสมออกคุณโลกบันเด็ดกาฟาเพียงเมตดาลบานปรีนประดาวพยัมมันปีสจีวทว่ากมปราปีอสุรห์อิจฉาเปย์อย่างนากระดาษชมอาจหนึ่งเหมือนปลายตัวอย่างนาที่ความเราจะเชื่อความสำหรับชมดราบนาเวียนเอาตาบุ๋มเพชรบุ๋มพลายตัวเตี้ยชมเย่หายตาชมหนึ่งปลายบุ๋มกุ้งเวียบาสนาหายเย่ปโดทำมาเชียร์บ่เวียเมาเชียร์เนี่ยสนาหาเชียร์เนี่ยสนาหาขมายวิ่งตาสับไงนึงชมอ้อขึ้นเคิมได้หายชมดีเย่ดิฉันมาจราชนำบาดิฉันอาจจะไรนี่เป็นเราแต่เจียอาควางระดับมันท้าเวียกันลมน้ากันลมไรใส่เด้อชมหนึ่งเราแต่เจียเวียนจังบาหายก็สมอ้อก้นโลกกาฟาเพียงเมทองได้ได้สมโยกปีนี้เป็นนุ่นระวังโลกหมออ่านการนี้เพื่อเอาชมซาลเปลมันจำนัดแควกระกายเรียวโรคดำนังเอาไว้มาจุมเรียบโลกในนี้เรียงเราง่ายเรียงเราหยกมุเตะบาเปย์สำราคาพ้องรอเรียงกายสับง่ายก็แก่สัตว์ตรงเตาทุตตรงเตาตามอายุบาทุกคนนะเมียนเอาไว้ในบ้านเราโฮเดหายก็เมียนเอาไว้เตี้ยนพอได้เมียนแต่ใส่จะทอจะทาบางเมียนการหายก็ตายแต่เมียนจ้าชื้นหายสลับจะธรรมดาก็เนาะคือเมียนแต่ใส่จะทอนิเต้ได้เจริญเตียงเจียงเนลิกาไทยไทยนุสเตียบาปานี้เยบีสกเรียเชียยีมตุนเยียสองขาคือดังท้าเวียมินอมตะเวียมินแทนาโรโฮตเมนหายตาใบยืนปุ่งรุ่งกำลังนึ่งหมดการสกปรกเรียงกายก็ไอหนึ่งเต้าเป็นยุบไอเนื้อมันเวงเหมือนไตตุเตียนโลกโอนฮับฮักลายหนึ่งเพรียคือคนใส่สระอื่นหลายมันดักกังฮักปรางโยมาเชียงมือเครื่องแบบสำหรับองคุยเทะแล้วหนึ่งกันหลายกาปีมาสมัยนี้อาคุณฟังนะ
ดาวเนี่ยตั้งปีปลุยคลายชมชื่อกันปีเกิดกาเดือดเถื่อหยุบหยุบเจ้าเป๋มาใครมุ่งชมบานจุ่มเรียถาเปลี่ยนชมดาวตัวตัวเจ้าชมปีสละอย่างแจ๊ดได้จบตรูงไอ้เรานี่ก็เมียนนำประเภทซัพพลีเมนติ้งตกถือออเดอร์มาว่ะไอ้มันเรื่องนั้นก็บางกล้องแทะนอนหนึ่งกันหลายนอดิกแทร็กหรือเครื่องดาวอุ่นจังปีคำตัวติ้งปีเซียสปีฮางเซียสยอมมาดมล้างหายดับมาดอกเตียงยำออกุนมาออกุนยำหนึ่งมันบันไดเครื่องเกลาเหมือนนี่กลายไปเชียร์แต่ไรพิวกระมาพิวขอเอาโดยมุนมุนติดลายเอาขึ้นมาอารมณ์เนี่ยมันสัตว์จิตีกรุบกรอบอ่านยำก็สมเอาขึ้นลูกบองก็ทนมองได้บองทนหรือบอกยำแต่ลูกบางช่วยอำนาจประจำใครช่วยได้วิชุขมาผิวโลกหรือบอกอย่างนี้บ้างกล่าวเป็นนิยมบางตัวสมบัติมีฉบับเดียวปีโลกซอบอทอในแคลิฟอร์เนียโลกบางชาชายมา160ดอลลาร์คือ100ดอลลาร์สำหรับโจรวมเรนช์นาวดับดอลลาร์สำหรับสุดเพิ่มกรรมฐานระบบโลกซาวเซกุมาและยังคิดทาสำหรับเอาโลกกึมจันวงจัดการเรื่องบอกปุ่มสุดเพิ่มทว่าระบบโลกซาวเซกุมาที่กำลังดังมาในสบายเลยหนึ่งห้าสิบดอลลาร์เจ็ดสำหรับช่วยวิจุขมาที่หกโลกมาสมอคุณโลกซอบอทอว่าเราปีนี้โลกบางสเซจีประชาลึกคือปีเอสมาคาโลกบางเชียร์เยี่ยมแต่ตรงโลกกุมจันวงตามอีเมลผ่องได้ตายโลกกุมจันวงมันตอบวินซ้อเชียร์ปีอัดติดหายมาสมจุมเรียธาเมียนการโออูปีปัญญานี่ปีจราจรประพบสเซตโลกโลกมินชลายมาทางโลกไอซัมบีประเทศบรังก็มันเศร้าเชียสบายอารมณ์ประมาณได้แต่พยาลุยหมายสกัดบัดชึ่งมาช้ำสมิเจะมาลองเทียธาลูกกิมจันหวงลูกโอนกิมจันหวงลูกกุมพงเชียบาลคล้วนเพราะโลกกาจึงงื้อมาดีสุดเป็นนี่เราละเอียดละเอียดหลายดิฉันโลกในนี้ไอพยาหมกชมเส้นกบาลจังชมพยาเพื่อหุ่นระบองโลกในนี้มันโตต่อเอาโลกกิมจันหวงมาใส่ท่าระบองชมคือการสวิตคือสวิตช่างอันนี้เลขแปดสิบใบใส่สบูนอักซ์บริดจ์คอร์ตอักซ์บริดจ์คอร์ตสปริงฟิลด์เวอร์จิเนีย22151มาไปปีมรอยหามวยบาสมเมตตาเมือขนมเว็บไซต์ว่าวิชูยืนแทนทีสมาสันจีสดับตอนว่าไอตูรสับรวมย้อมคือตามร้อยเจ็ดสิบมุ้ยตับปีร้อยสายสับประบายเจ็ดสับประมุ้ยสายสับประบายแล้วที่เนี้ยไอชงอลธาบัดดังธาโลกจิมจันวงชื่อหายไม่ได้กบพระเอาโลกสุการนิทีสบาสมนุษย์มันคนโคประมาณโลกปรัชนาจังช่วยสำราญบรรทุกรบกย่อมโลกก็สมย่อมโยกจำนายการเงี้ยรบกกรเยื่อมวยนี้ตัวทั่วดังเมียนเทรีเยรบกโลกในจังช่วยพองมาตัวยื่นเราช่วยเงี้ยเถื่อกาบะใจการเงี้ยเนี่ยทั่วมันแหละมาได้มาเจอเชื่อมท่ามาโลกสักสบายปีเคมีเทอราปีโลกกึ่งชั้นวงก้อนหนึ่งสักกรรมข้างคลาโดติมุนทีตการเงียโลกเนียนจราหน้าว่าโลกเจริค่าระวังมูลนิธิกันเลยโลกเจริค่าระวังมูลนิธิสมได้จุนนาหายกว่าจีอาเจริค่าในองค์การกัปปะคราวปีนี้ก็เงียนกรมหุ้นเวิร์คินส์ไอ้คนโลกแทนทีตว่าดิฉันเนี่ยจำได้เยอะถึงอ้อเนี่ยช่วยบันสรังเอาโลกฉับเจี๊ยบบานมาต้นเป็นนี่สมาคมเรนช์นาวตัวเยิ้งเรียนคณีสามสมุยเนี่ยให้กิจพระคือใบฟันร้อยดอลลาร์บานโลนเนียงและปรัชนาโจเล้งส่งอันเชิญมาเยิ้งจับดาวติ้งชนาวปีไงตีบับผมใบคือไงซอกแค่โอสุเพียนี่
ពីចាប់ដើមពីថ្ងៃ18អូស្ទានេះទៅបាទគឺថាគ្នាកាន់តែច្រើនយើងក៏នឹងមានឱកាសត្រូវនឹងក៏កាន់តែច្រើនដែរយើងចូលរួមលេងក្នុងឋានៈជាបងប្អូនខ្មែរនឹងគ្នាសូមកុំឲ្យកើតបញ្ហាអ្វីអសោះបាទបាទអំញ្ញនេះខ្ញុំបានជម្រាបថាបងធំរបស់ខ្ញុំបានផ្ញើលុយមកជួយទ្រទ្រង់វិទ្យុខ្មែរពិភពលោកពីលោកបានខ្ចប់ប្រាក់$20ដុល្លារនៅក្នុងកូនសម្បត្តិមានសេចក្តីដូច្នេះបាទបងប្អូនសូមវិជ្ជាសូមស្រីសួស្តីជូនមានដល់បងប្អូនគ្រប់គ្នានៅឱកាសបុណ្យចូលឆ្នាំថ្មីខ្មែរនាបរិយអង្គររបស់យើងនៅថ្ងៃសៅរ៍ខាងមុខនេះសូមអ្វីៗប្រព្រឹត្តទៅប្រកបដោយភាពយោគយល់គ្នាជាខ្មែរដែលមនុស្សប្រកលនឹងហើយដែលបរិយអង្គរដល់កំសត់របស់យើងមានសភាពដូចគ្រួសារបែកប្តីប្រពន្ធយ៉ាងនេះពីបងប្រាក់$20ដុល្លារសម្រាប់ជួយវិជុខែអូសភាបាទអរគុណបងអរគុណយ៉ាងជ្រាលជ្រៅវាជារឿងពិបាកធ្វើណាស់អារឿងពង្រឹងសាមគ្គីធម៌ក្នុងចំណោមមនុស្សខ្មែរយើងនេះបាទចេះតែមានបញ្ហាមិនចេះចប់តិចខនេះតិចខនោះបាទយ៉ាងណាក៏ដោយយើងក៏ចាស់ចាស់ចិត្តស្លាប់រៀងរៀងខ្លួនអស់ហើយគួរតែឈប់មានចរិតចិត្តជាអៀតទាំងអស់ចប់មានអាស្មាក់មានណាស់ហើយមករៀនធ្វើខ្លួនឲ្យឆ្លាតជាងមុនខ្ញុំក៏មិនដឹងដែរទេថាធ្វើយ៉ាងណាពីប្រកបនោះតែបានអានសៀវភៅរបស់លោកយឹមឆេងសូនហើយស្នេហ៍ក៏ខ្លួនឡើងជាងមុនបាទខ្ញុំគិតថាការស្រាវជ្រាវអំពីចរិតផ្នែកគំនិតរបស់ខ្មែរលោកធ្វើបានល្អណាស់បាទមុននឹងនិយាយអូសបន្លាយវិញឆ្ងាយទៅទៀតខ្ញុំសូមជម្រាបថាពីថ្ងៃមុនដែលខ្ញុំបានជម្រាបលោកអ្នកនាងថាពិធីបុណ្យចូលឆ្នាំខ្មែរនិងពិសាកបូជានៅបរិយអង្គរឆ្នាំនេះបានទទួលជោគជ័យល្អនោះប្រកបណាស់យើងនៅមានរឿងខ្វះចន្លោះហ្នឹងក៏ច្រើនណាស់ដែរបាទខ្ញុំបានទទួលការរិះគន់បែបស្ថាបនាមកច្រើនដែរខ្ញុំទទួលស្ដាប់ដោយក្តីដឹងគុណបាទបាទបានត្រូវបន្ទោសយ៉ាងត្រឹមត្រូវថាអ្នករៀបចំពិធីបុណ្យពុំមានកម្មវិធីច្បាស់លាស់ល្បែងប្រពៃណីក៏ពុំឃើញមានលេងដែលថានឹងឲ្យក្មេងៗឬយុវជនយុវនារីដឹកនាំការលេងល្បែងប្រជាប្រិយហ្នឹងក៏ពុំមានយើងមានល្បែងប៊ូលហើយល្បែងបោះចូលរន្ធឯគេនោះបោះស្បោងចូលរន្ធតែក៏លេងតែគ្នាគេនោះអ្នកដែលគេយកមកបាទអត់មានការរួមគ្នាលេងនេះក៏ប្រជែងនេះគឺគ្មានណាកម្មការនឹងអង្គនីទេគឺរៀបចំឲ្យមានការប្រជែងប្រណាំងគ្នាដើម្បីឲ្យវាសប្បាយឡើងបាទទៅបន្តទៀតពីរឿងថាដងវាយស្វាយទេវតាឆ្នាំថ្មីនឹងក៏ប្រហែលរៀបចំទុកជាមុនរឿងប្រើប្រាស់ជាសោទឹកផឹកទឹកក្រូចណាត់ទឹកស្អីនឹងក៏ពុំមានមានមិនគ្រប់គ្រាន់គ្រឿងប្រើប្រាស់ដូចជាចានក្រដាសមានតែ200ផ្លែគណៈដែលភ្ញៀវមានច្រើនចាំបាច់លោក James Yai ពី Georgia លោកប្រើរត់ទៅប្រមូលទិញតាមហាងផ្សេងផ្សេងជាង1000មកទៀតក៏នៅតែខ្វះខាតបាទម្ដងទៀតហើយយើងពុំមានរៀបចំការលេងកំសាន្តអ្វីដោយតែបាននិយាយគ្នាការពីប្រជុំបອດនៅឯក្រុងឆាឡុតកាលពីខែកុម្ភៈចន្លោះមកនេះហើយដែលមិនគួរឲ្យអភ័យទោសជាទីបំផុតគឺពុំមានការត្រៀមពេលវេលាឲ្យលោកបងមុំប៉ាពីយ៉ុងលោកធ្វើការបង្ហាញអំពីគម្រោងបរិយអង្គរតាមការយល់ឃើញរបស់លោកដែលផ្អែកទៅលើជ័យភូមិបាទគឺទុំសៅមានអ្នកដឹងឬក៏យកចិត្តទុកដាក់នឹងមកអង្គុយស្ដាប់លោកខំធ្វើដំណើរពីចម្ងាយមកតាំងតពីឈីកាហ្គោបាទឆ្ងាយខ្លាំងណាស់ហើយលោកបានត្រៀមរូបត្រៀមស្អីមកក៏ច្រើនរូបថតរូបគូជាច្រើនមិនទេយកមកបង្ហាញកំដរការបញ្យលអំពីគំនិតបរិយអង្គររបស់លោកការផ្សាយអយុធអំពីដំណើរសាងសង់បរិយអង្គរយើងបានត្រូវធ្វើឡើងនៅថ្ងៃអាទិត្យ
ปิดหาเต็ดแต่เป็นนุ่งเงียบเพียร้างเยบานนำเนื้อตลับตบเตะวิ่งเตอร์แต่คืนซอลบาดวะเราถือการไข่ชั้นให้เมาปีชายชายของนุ่งดิฉันเองตึกได้อธิบายตัวโลกเมียนแต่ก่อนยืนนองกระกังปากาหนึ่งเนี่ยได้จำชีวิตเมนเต้แต่เป็นนอกได้เนื้อดับบาดยีตามการเปิดท้ายเรื่องนี้แบบปีบ้าเหมือนโตเนี่ยรถาการปิดในเสายังเมียนปิดที่จานเป้ยบาโจชนำพองดำดำโปพองโรยปุถเชพิสัยพองหายแทนปิสาบูเจียนตีนบาชาวเป็นเอกยังก็เมียนตัวเนี่ยตีไอพองเต้ยเธอดำนาไปเก่งง่ายดำดำดอลดอลหายก็บานได้ตามเมืองเจียมาผมบานมันเจ้งจุดนิดเอาไว้เอาเวชบานละวันนี้คือจุดเลิกดมโบงให้ได้ชมบานโจรวมปีเอ่ยเหมือนไต่นุ่งบานมีการสอบสายปีเม็ดแต่งไล่และบานตุลทรัพย์มารกชมบานอย่างน่ากระด้างยังจัดตกการนี้ทาเจเมเรียนเลยกล่าวยังก็ปรงประหยัดอย่างนี้บานเอาลูกเนียงเนียงเมนสราจิตีกรุกรอบหางลูกแท็กเกียหักแกะเลขาธิการร้องระบอบไรยังโกมันปรับอ่อยดังท่าปิธีบนชั้นนี้เงินเนี่ยจูรวมชราเกียงซ้ำมือดองโลกเรียกาที่จำนวนน้องปิธีบนเหล่านี้ดังเงินโลกใจยานปีฟิลาเดลเฟียจำตามเจ้าใดสไลท์ถ้าอ้อเจ้าชาหนึ่งจะมือฟองแบบเรื่องสักการะเลยยืมโชว์บนของปิธีบนโจชนามันมาไฟมไปไฟมบัวนะยังบานจำนวนนุ่งเรื่องกลมบวนฟ้อน430ดอลลาร์ไอ้ยังบานมวยเพียร์พ้นไอ้นั่งสมาชิกสมัยมวยรูปบันแทนเพียร์พ้นนั่งบานบันแทนเพียร์พ้นปีเพียร์พ้นอันละให้เราโตเต็มมาฟ้อนกลมบวนคอยมาฟ้อนกลมบวนคอยก็คือตลาดมีนแฮกการ์ดเราแต่มีสมาชิกโจรู้ไปยืนเท้าไปจับตรงนั้นไงบ้าเราละมาเยอะนั่งให้สลบนั่งเราให้การสลบนั่งชาหนักแต่ใสหนักในกดดันตัวนั่งชาหลับมวยนั่งให้เชื่อชื่นสลบตังอ่อนนั่งสลบตังอ่อนให้เราเจี๊ยดับมวยนั่งดับมวยฟอนชามวยร้อยสามสัปดาห์ดับมวยเมินมวยฟอนว้าวโอเคว่าอีกเกิดอันนั้นยังมันแมนพิธีมันแมนกายจูกระสอบบนต่างอ่อนได้ไอ้นั่นผมเรียนเพียคนหมอเพียคนให้นางเพียคนปีเพียคนน้องไปบังบังครบมันนั่งไงไปบาไปบังไปบังครบบาบาเชิงทาบังปูนขมายยืนน้องเมียนจุ่มเนื้อน้องเมียนสัตย์ทีเลยกลุ่มร่มไรยังโก้รบก่อนยืนมาหลายทีหายจับปีเปลี่ยนที่ต่อเติมการเงียบไรยังโก้เราเมียนตำลาพีทรวมแต่งการชุนดำดังเราสมาชิกอบานชีวปีต่อมาการส่งแวะนิมวยนิมวยหายนั่งเสียยิ้มเรียกจำอเมียนกาของมัดเปลวิเลียนในไก่กามวยจุ่มเฮียนมวยจุ่มเฮียนอบานสปานหล่อทองบ้านเชียงส้มยมเรียถาสมาชิกทำไมอบานโจลติงมวยหุ่นมวยปอนใบโรยดลาคือโลกฐานะไทยหนึ่งเนี่ยใช้พลาเคไทยรวมแต่งโกนโกนกัตเตกาหนึ่งจอห์นทัชปีฮันเดอร์สันส์วิลรัฐนอร์ทแคโรไลนามาต้นสวากุมบายเย็นออกนี้สมสวากุมโกสานีรีไอสมาชิกดับบานพยาลุยมาบังกรุบเพียหุ่นมะเนะใบรอยดลาโนคือกัญญาสาเรตซุ่มหลงและโดชมัวปีโลกสารีเมาหนึ่งแอสไรสรังซุ่มหายมาแน่ตีแต่เกี่ยบดอรบอนเนี่ยตั้งปีคือโลบุญรถเมาในกรองฮัฟมันเท็กซัสบ้าบ้าเข้มบรรซูลูกแพกกี้ออมปีตะจำนายตาอย่างใจเอออกลักกาปีไข่บนบริเวณโกมาไปเป็นใบไปเป็นบนเมซาแล้วก็ปรับเข้มดิชแน่เยื่อจำนายออมเชียนใบฟอนน้องหลงลงใบฟอนปราโมทเยื่อไปจำนายออมการจำนายนั้นมันแมนเยอะในจำนายทางไปที่บนโซชามต่างออกได้เรื่องในจำนายบวนร้อยดอลลาร์ซูนไฟนัวบองมันจะเป็นเราจำบริเวณก่อนนะมาแคร์นั่งกดนานมาแคร์นั่งบวนร้อยดอลลาร์บนน้องเต้นน้องเย็นสลบต่างออกเต้ากระซองใบป้อนกระดองร้อยโอเคได้แล้วเอาเยอะจำนายก็ไม่เจ็บที่จะตายเลยจำนายมาไปที่ไหนเยอะบางจำนวนปนักก็ไม่ยืมจำนายอยู่เลิกเปียจำนวนนั่นเพื่อ
ឯកបុកបាទទៅបាទទៅ very good very good man okay ឆ្នាំកន្លងបាទឆ្នាំបាទឆ្នាំកន្លងហើយយើងបាន6000យើងចាយអស់5000នេះនៅ1000នេះបើយើង3គីឡូទៀតទៀតយើងមិនជឿមិនគួររត់ទីតទៅមកទេហើយឆ្នាំនេះយើងចាយយើងថាចាយចាយទៅរកទាំងអស់នោះពួកពេញចូលទាំងហួយឆៃឈ្នួលបងឲ្យរត់នៅប្រៃអង្គនោះមកខែ400ដុល្លារទៀតបានយើងអស់ដល់3500ដុល្លារហើយយើងចាយវិតិចជាងមួយឆ្នាំហើយចង់ប្រាក់កដាលណាយើងក៏ចាយពីរភាគបីទៅចុះតែពេលនោះខ្ញុំមិនមានអីទេព្រោះបានព័ត៌មានបន្ថែមទៀតគឺមានអ្នកដែលរាប់ឡានហ្នឹងគេបានប្រាប់ឲ្យដឹងថាចំនួនឡានដែលបងប្អូនចូលទៅក្នុងបរិយាកាសហ្នឹងគឺ216គ្រឿងហើយយើងបាទ216គ្រឿងឡានគាត់មែនទេហើយយើងថាទឹកដីរបស់យើងធំមកគឺទឹកដីរបស់យើងធំទៅយើងមិនដឹងទេរកខាងនោះឡើងតែมันបានមានឡើយដល់ឡានដូចចន់ជើងលើគ្នាហើយកង់នេះគេមិនបានរាប់ប្រាក់ខ្ញុំទេបើចំនួនមនុស្សនោះឯងជាង700បើយើងគិតនៅក្នុងបញ្ជីហ្នឹងវា160លេខរៀង160បើលេខរៀង160យើងគិតតែមួយឡាន2មួយឡាន3ទៅយើងមិនគិត3ស្មើឬក៏មិនគិតអាចគិត2ស្មើបើគិត3ស្មើហ្នឹងឡើងច្រើនតែអាយ៉ា160បើគិត3វ៉ាឡានឯងបាទគឺបន្ត3ពី3ទៅ4មកពីវាហាក់ដូចអត់មាន2ទេឡាន1ដែលតើចូលឆ្ងាយទាំងអត់មាន2មាន13 3ឡាន4ឡាន5បាទបាទខ្ញុំសូមជម្រាបលោកអ្នកនាងប្រជាសមាជិកហើយកំពិនបានបងគ្រប់នៅឡើយសូមមេត្តាបងមកគ្រប់មកយើងខ្វះបច្ច័យបាទខ្វះឬខ្វះកាក់ដើម្បីដំណើរការគម្រោងរបស់យើងតទៅទៀតដែលសំខាន់គឺធ្វើឲ្យបានអា Master Plan នេះបាទឥឡូវនេះមានលុយសម្រាប់ធ្វើ Master Plan នោះមកប៉ាន់ផ្លាយយើងត្រូវការយ៉ាងតិច200,000អានេះជាជំនាញដំបូងផងបាទជម្រាបតាមត្រង់រឿងជំនាញទៅមុខទៀតថាមានអ្វីខ្លះនឹងទាំងអស់គ្នារួមទាំងខ្លួនខ្ញុំសិតតែចង់ដឹងបាទតែដែលជាការពិតគឺយើងមិនអាចជប់ឲ្យអ្វីនឹងវាកើតចេញជារូបរាងបានព្រៀងព្រៀងដោយចិត្តចង់បាននោះទេលោកបងប៉ាពីយ៉ុងបានប្រាប់អ្នកដែលនៅស្ដាប់លោកខ្លែងថាខ្មែរយើងចូលចិត្តណាស់រឿងជប់នេះបាទជប់ធ្វើអ្វីចង់ឲ្យទៅបានសម្រេចព្រៀងមួយរំពេចបាទខ្ញុំនឹងលើកយករឿង Master Plan មកជម្រាបនៅថ្ងៃស្អែកចុះបាទថាជាអ្វីមែនទេបាទគឺខ្ញុំបានសុំឲ្យលោក Kenneth Sok អគ្គលេខាគណៈកម្មការលោកជួយអធិប្បាយដើម្បីឲ្យច្បាស់ថានឹងបានទៅសាងសង់អ្វីលើដីប្រៃអង្គរពេលណាតែខ្ញុំសូមជម្រាបខ្ចប់ខ្ចប់ថាបើយើងត្រូវឆ្នោតនៃកាមីលៀនហើយគម្រោងនេះត្រូវតែលេចចេញជារូបជារាងយ៉ាងពិតប្រាកដណាស់បាទខ្ញុំហ៊ានសន្យាអលនីនាងមានស្ដាប់ជាទីគោរពរាប់អានខែមេសាដែលកន្លងទៅនេះវិទ្យុខ្មែរពិភពលោកបានទទួលអំណោយពីមិត្តអ្នកស្ដាប់រួមទាំងអស់ $1,700 ដុល្លារដែលចាត់ទុកថាច្រើនគួរសមខ្ញុំត្រូវការប្រើ$1,000សម្រាប់កិច្ចការវិទ្យុក្នុងនោះរួមមានទាំងជាប្រាក់ខែឲ្យវ៉ាន់ធាហើយនឹងប្រាក់ថ្ងៃឲ្យភរិយាលោកផងហើយខ្ញុំចាំបាច់ត្រូវតែដក500ជាថ្លៃផ្ទះព្រោះជម្រាបតាមត្រង់ដោយអេតអ៊ីនខ្មាស់ខ្ញុំមិនមានផ្ទះនៅជារបស់ខ្លួនឯងទៀតហើយត្រូវគេរឹបអូសយកតែយើងក៏បានលក់អលេងចាយខ្មុកតែថ្ងៃចូលហ៊ុនជាមួយនឹងកូនកូនជួលផ្ទះគេនៅបាទចេញម្នាក់500ផ្ទះនឹង2000ហើយប្រចាំជ្រា2000ផ្លាយឯណាថ្លៃទឹកថ្លៃភ្លើងមិនដឹងគិតផងដើម្បីធ្វើវិជ្ជានេះខ្ញុំចាំបាច់ត្រូវតែមានដំបូលនៅពីលើក្បាលមានបន្ទប់ធ្វើការមានតុនឹងក៏អីបាទដូច្នេះហើយខែនេះប្រាក់ចំណូលក៏នៅសល់$200ដុល្លារតាមធម្មតាខ្ញុំតែងតែរុញវាទៅខែខាងមុខសម្រាប់ខែខាងមុខតែលោកមិនមានប្រាក់គ្រប់គ្រាន់សម្រាប់ប្រើប្រាស់តែបើសិនជា
อัดเหม็นเต็มยังอายยกปลาติงใบตัวเตี้ยบะเหม็นเหม็นใบตัวเตี้ยก็รอนดาวบานบ่าก็เป็นตายจับตังที่มาเซิร์ฟไม่มาเมื่อไรเนียงเย่หรือก็กระมงจีดาราวีรัวเยอะบานสมอ่อยช่วยประกาศโรคโรคในเนียงเมียนสตีช่วยใจลุยอปถัมภ์ที่เคาะซ่องตรงแต่งสละวันสละวัตไตคือโดนจีนั้นได้เราแค่บันดมองเกี่ยบันเฟื่อพิธีบ่มบัวเราเตาหมวยปั้นรูปน้องออกกาบนวิสาขบูชีนายวัดสุริยาคือบัวปรมปีไงแต่ผมเมียนทวิกาสำหรับติ้งจังหันสำหรับประเกณฑ์โลกในเยจีตะนุกนุลายเพื่อสร้างตะเบนบาทบันเตตุยโยงเอาใจขณีชันหนึ่งเสือกรุบกรันเตเย่รู้กระมมจีดาราวีบันเบนบาทชมบ่าเป็นบางมักย่อมสมลุยมักย่อมย่อมก็เป็นจูนพระเดนอสอยปีโรยดลานุสำหรับเธอบนไทยจงกล่าวคือไงสักปีบัวบ่าระวังสองหนึ่งระวังเยจีทางนุคือเอาปีไทยของมุกนี้ไงดำไปบ้านจังหันขันบอเรโบมันเต็มในจงกล่าวดิฉันเองสมอนุโมทนาบนกุศลดาอาญบานตัวที่การเทือดีนเลยนี่ชุนชุปโลกแน่นเนียนดาวบางช่วยอปทังมิชุขมาปิภพโลกเรียงระหดมาสมอายบานตัวบนบาซาทุกยมสมออกคนหนึ่งจุ่มเรียบเรียง